지금 바로 퀴즈 나갑니다. 문제. 과거 올림픽 종목이었던 것은? 그림 그리기, 체스, 팔씨름, 씨름. 정답은 그림 그리기. 1912년에서 1948년까지 예술 종목이 있었죠. 문제. 하루 20시간 잠자는 동물은? 코알라, 사자, 늑대, 판다. 정답은 코알라. 생을 자면서 보내죠. 문제. 가장 빠르게 반응하는 감각은? 청각, 촉각, 시각, 후각. 정답은 청각. 0.17초로 가장 빠르죠. 맞췄다면 당신은 상시광. 댓글로 점수 인증해줘요.